몰라. 나도 몰라. 나도. 그러니까 이게 포장이 딱 되면 내 언니 왜 간절한 표정 지어? 나 보면서 왜 간절한 표정 지어? 나래야. 빨리 얘기해줘. 아 그거 아니야. 그 쓰레기. 아니 표정 진짜 웃기네. 야, 그럼 지금 누구 안 찾는 사람 있어? 어? 안 찾는 사람 있어? 없어? 몰라. 못 찾은 사람 있어? 나 3개 찾았는데 다 기운 안 좋아서 패스했어. 기운 안 좋아서. 이거 저기 있는 거 다 안 찾았지. 다른 데 어디 있었어? 나 바꾸려니까. 아니야. 바꾸려니까. 연설. 왜 웃었어? 어? 왜 웃었어 근데? 뭐가? 그거 에이스가 몇 번이에요? 아 에이스 있다는 거 알아? 에이스 과자가 있다고? 나는 에이스 하고 싶다. 나는 에이스 하고 싶다. 아, 상품이 에이스야? 에이스 하나가 있어. 이만한 거 포켓 에이스. 포켓이 야, 키고도 아니고 이거야. 이거 상자에 들어있는 거. 근데 이거 몇 번인지는 모르네. 몰라. 그걸 그걸 이제 제일 한 거야? 응. 아마도 그게 제일 쓰레기? 앞번호가 좋죠. 아니 대충 그건 몰라. 내가 다 섞였어. 박스가 잡히면 박스가 적은 거 잡히면은 적은 거 넣고 큰 거 잡히면 큰 거 넣고 이랬어. 번호가 몇 번인지 아무도 모르잖아. 아니 싸운 데못 넘게. 그리고 내가 싸서 이렇게 놔뒀는데 저거들이 가져가면서 자빠지면 포장을 그 안에서 빼갖고 또 하고. 맞아. 진짜 벽답해. 진짜. 에이스 요만한 거를 박스에 큰 거에다 또 넣었다고? 아니 작아. 응, 작어. 큰 거가 에이스 2개 들어있는 것도 있어. 아 에이스 1개도 있고 2개도 있다고? 그렇네. 그러면. 아 미치겠네. 어우 담 냄새. 에이스만큼은 걸리고 싶지 않지. 어떤 걸로 해야 될지 모르겠지. 미니 에이스. 과연 어떤 것을 해야 될까 싶어. 도대체 무엇을 해야 될 거지? 못했어? 나래에게 간절한 눈빛을 보냈어. 그러나 나는 아무것도 모릅니다. 준비 하나 줘라. 강훈아 저 에이스 위에 저 위에 저 조그만 거죠. 제일 위에 저 조그만 거. 하나 있어. 아나 도중에 그 뭐야? 옆에 그 옆에 거. 18. 너 하나 했어? 아니 나는 안 해. 18번 금반지란다. 나는 그냥 5,000원짜리. 18번이 금반지. 지리산을 몇 번만 더 했는데. 소핑 거 28번 있는데. 진짜. 야, 저거 저 상품 보이려고 보여주면 안 되지. 저걸 왜 보러 가는데? 아 이리 와, 전부 걸려놔. 번호 걸려놔. 근데 제가 생각하면 에이스 맞아 18번은. 우리 아들. 우리 아들 거. 네. 아니 너가 아들 14번이래. 18번 2장 있더라고. 야너 18번만 남은 거 아니야? 자기가 18번인 거. 18번 에이스. 이씨야, 동네 18번 서로 다 나고. 배려문이. 아니 세준이가 자기 거하고 지 거하고 하고. 20개. 20개. 아니요. 지금도 2개씩 갖고 있는 사람 있다니까. 그리고 선물이 누가요? 지나가 섞였다니까. 지금 고민하고 있어 다. 아까 누가 2개씩 갖고 있는데? 몰라 지금. 저 승아랑이. 왜 하나 줘 그러면? 아니 지금 아빠 거. 아니, 이러고 들고 지금 2개, 이거 아까 한 사람 있다니까. 아니 몇 개씩 줬어? 아빠 거 말고. 20개. 아무 개. 그럼 다 먹어. 빨리 준비해라. 그래도 다 찾은 거네. 어쩐지 없더라. 아까 나 이번에 제국가 있잖아 제국가. 여기 있다. 또 없나? 또 찾아볼까? 그렇게. 나 어디 숨겼는지 모르는데? 아니 번호도 안 받았네 얘네들. 승아이 저 그게 했고 하니까. 핫도짝 써버려, 저거. 아니, 장아 봐봐, 핫도짝 써버려. 이 중에 좋은 거 있을 것 같아 뭔가. 둘 중에 하나. 이거 속담사 하지 말고. 야, 그쪽에 내려와, 나 내려와. 오빠 왜 그래 이거 얼굴이? 너 지금 딜했지, 재호한테. 내가 좋은 거야 그거 뭐야? 뭐야? 이런 거야? 모르지 나는. 우리 모른다니까 진짜로 몰라. 번호를 봐도 뭔지 몰라 나는. 근데 얘 왜 웃어? 와, 아니 뭔가 기분이 좋아서. 얘 웃는다? 기분이 좋아. 뭔가 기분이 좋아서. 이거냐? 아니 그렇게 아니야? 나 이모가 또 바꿔버렸어. 나 15번. 나도 물건방이 좋은 거야. 그러니까 이 생각이 내가 좋은 걸로 기억하고. 아니 아빠하고 가고 있어. 개인이 2개 갖고 있으면 안 돼? 소준 아빠 거 하나 주래. 아무 거 하나 줘. 진짜 없는 사람. 아 뭔가 좋을 것 같아. 진짜 없는 사람.
자기가 하나씩만 해야 돼. 나래야, 저 18번을 바꿔줘라. 18번은 비켜보세요. 18번이 뭔데요? 존나 좋은 거. 18번이 없는데 지금? 18번을 받아. 가인다 넣었다고? 번호 봐보자. 번호 먼저 보여줘 그러면. 18번 누가 18번? 18번이 저런 우리 소매하고 들고 왔는지도 몰라. 이게 들고 왔거든. 나는 지금 바람이 뽑았어? 아니 나 우리 10년 아니야. 응, 아빠 준 거. 아니 근데 봤어? 뭐가 아무튼 20개 정도 돼. 나 트럭 뺐어? 아니, 아빠, 20번. 아니 승희야 바꾸자고 하는데 기회를 제한했어. 20번까지 있으니까 너 뭐해야 돼? 아 근데 얘가 더 기회 좋아 나는. 나 없어. 지호가 쓰는 거 봐. 아니, 아니 안 애기 또 뽑은 어떻게 번호는 놔뒀다가 나중에 아 왜 나야? 아 진짜. 아니 저 샀어요. 그 마우스 아니 나 내가 숨기고 같이 왔어. 쫄쫄 따라하면서 다 가져갔어. 내 따라하면서. 이렇게 말이야 무조건 개인가 한다고 나머지 남는 사람은 네 사이다 제약까지 더 가시라고. 그래 그래. 남은 상품은 내가 제작. 자기야. 아이고 여기까지 오세요. 아이고 그냥 빈손 오시니까 그냥 뭐 주고. 비누로 먹어요. 난 내가 그거 아니고 어디 갖고 온 거야? 여기 우리 나 전번에 했는데 우리 안녕 전 회장님이셔. 전 회장님 가면 제 언니가 사무장 할 때. 저기 하남 한국에. 저는 저기 짝꿍이고요. 내가 언젠가 맨날 얘기했지 저기 뭐야 저기 경찰. 경찰 퇴임하셨는데 아직도 진짜 짱으로 퇴임하셨다니까. 여기 할머니 저기 손자도 소주도. 일단 오빠 그거 저수만 신발인가 봐. 아니 방 2개를 얻었어? 방 2개 얻은 거야? 돈 많네. 이거는 여기 있구나. 이쪽 가시게. 손이나 만져 먹어야지. 나는 상품을 포장해. 아니 이 얼마 이 얼마야? 신발이 싸우래. 아니 아까 한 개만 말했어. 왜 포장했냐면 만약 에이스라고 진짜 에이스 리모컨 박스에다 넣어. 그럼 나한테 보내. 내가 시골인데 왜? 나도 박스니까 뭔지 모르잖아. 요만한 건데 요만한 박스에 넣으니까. 그럼 이렇게 보내. 그게 상관없어. 근데 그거는 큰 박스 넣고 큰 거는 큰 박스 넣고 그랬대. 아니야 근데 몇 개는 그랬는데 대체적으로 이게 그냥 얼른 한 이택도 무게도 있어. 안에 다 돼 있어. 엄마 그 얘기 못해. 야. 배감이 떨어지는 우리 형제 같은 것도 한참 높은데. 야, 이거 차 문을 왜 열어놨어? 아, 다 열려 있어, 차. 나도 열어놨는데? 왜? 창은? 너무 들어가잖아. 아, 창문? 창문. 여기 가둬도 열려있는데, 다 열려있네. 왜 창문 아니, 열어? 누나 아까 이렇게 해갖고 누르고 할 때 안 닫았구만. 튀었다고 바퀴. 나는 그냥 문 열어놨어. 너가 뺐다. 야, 내 지금 안에 키우고 가지고 가.
미안해.